따끈따끈한 국물이 생각나서 끓여봤어요. 파, 청양고추, 홍고추, 무를 우선 썰어주시고 뚝배기에 물을 넣고 팩에 들어있는 소스를 먼저 넣고 끓여줘요. 무를 먼저 넣고 오뎅들을 넣고 나머지 야채들을 넣어주세요. 여기에 얼린 다진 마늘이랑 얼린 양파도 추가했습니다. 그리고 저는 연두로 간을 더했어요. 후추도 솔솔 뿌려주시고 15분만 끓이면 집에서도 이렇게 따뜻하고 맛있는 오뎅탕 만들 수 있습니다. 오늘도 완뚝!